သာသနာတော်နှစ်2556ခုနှစ်ကောဇာတက္ကရာ1384ခုနှစ်ပထမဝါဆိုလဇန်2ရက်2012ခုနှစ်ဇွန်လ20ရက်ရန်ကုန်တိုင်းဒေသကြီးမြန်ကုန်းမြို့နယ်သာသနာရေးဝန်ကြီးဌာနသာသနာတော်ထွန်းကားပြန်ပွားရေးဦးစီးဌာနသဗ္ဗသီရိဗိမာန်တော်တွင်ဆင်းခြင်းပပြုလို့အပ်သည့်ဓမ္မသဘင်အခမ်းအနား၌မင်္ဂလာတောင်ညွတ်မြို့နယ်မင်္ဂလာစေမိဘဘောဘဆွေမျိုးများနဲ့ဥတင်ဆိုးတော်ယေရှု၏ဒေါ်လာခင်မိသားစုကိုကျော်သိန်းစေဆိုင်၏အမတဒါနဓမ္မဒါနအဖြစ်ဖြင့်ဟောကြားအပ်တော်အာတာနာတိယတုတ်အနှစ်ချုပ်အပိုင်းနှစ်တရားဒေသနာတော်ဒီကနေ့ညဓမ္မသဘင်ခန္ဓာကိုရှေဖုံးတော်သခင်ရှင်တော်မြတ်ဖျား၏မဟာကရုဏာကုံကိုအာယုံပြုကာတိကျူးဖွဲ့ဆောအပ်သောဝန္ဒနာပနာမအာတိတဂါထာကိုရွတ်စုပူဇော်ခြင်းဖြင့်စတင်ကြရအောင်ယောကပကောတိဟိပိယပမေယံကာလံကရောတောအတိဒုက္ခရာနိခေရံကတောလောကဟိတာယနာထောနမောမာကာရုဏိကတတတ္တယောနာထောဝိနိယများစွာတတ္တဝါဤချမ်းသာစီးပွားလိုလားတောင်းတအကုန်ပေါင်းခါသဖြင့်နာထမိညာခြင်းရှင်တော်မြတ်ဖရာသည်ကမ္ဘာကောတိဟိပိဂရေကဘာအရေးအတွက်တင်ချတို့ဖြင့်တော်လဲအပ္ပမေယံရေတတိုင်းတာဖော်ပြခြင်းကမစွမ်းနိုင်ပါသောကာလံလေးအသင်ချေသိနေကဘာရှိကြသောကာလပတ်လုံးလောကဟိတယတ္တလောကဤအကျိုးစီးပွားအလုံးငါအတိဒုက္ခရာနိယောသအသက်ချင်လဲအင်္ဂါမေတ္တာကြီးမှသမိတာနှင့်တထာဇနီဆွန်ញင်းကြီးဟုကျက်သီထဝဲငါသွဲအစုအလုံးခဲရင်တော်အမှုတော်ကိုကရွန်တော်ဘုရားဖြစ်ရန်ဤတန်ကြိုးကုတ်အထုတော်မူရသည်ဖြစ်၍ခေရံလက်ချေမြတ်လုံးအသက်ဆုံးလည်းနှလုံးစေဝံကိုရောဤပင်မခြင်းတို့ကတော်ဘဝတဏ္ဏချိန်ခံများစွာရောက်တော်မူခဲ့ရရှာလေပြီမဟာကရုဏိကတောတတဝါများရင်ဝဲသားကဲ့သို့တဏှာချစ်ခင်မဟာကရုဏာရှင်ဖြစ်တော်မူသောသာသနာတသဝိနည်းများစွာတတဝါဤချမ်းသာစီးပွားလိုလားတောင်းတကုန်ပေါင်းခါသည်ဖြင့်နာထမိညာတို့ရှင်တော်မြတ်ဖရာအားဓမ္မောယုတိပြောင်းပြော့မှန်ကိုလျော့ပြီကရောယုကျိုးရှိခိုးခြင်းသည်အထုဘဝတုစင်စစ်မသွေဖြစ်ပါစေတည်းအာတာနာတိယတုတ်အနှစ်ချုပ်အပိုင်းနှစ်ကာထာနံပါတ်5မှာကောနာကမနတ္တသနမတ္ထုဗျမနတ္တဝုတိမတောကတ္တပတ္တသနမတ္ထုဝိပမုဒ္ဒတ္တတပ္ပတိကောနာကမနတ်ယသဝဖျားကိုရှ िख ိုးတဲ့ကာထာနဲ့ကတ္တဗ္ဗမြတ်စွာဘုရားကိုရှ िख ိုးတဲ့ဂါထာဒီဂါထာလေးတွေကဝိတ္တနမင်းကြီးကမြတ်စွာဘုရားကိုလျှောက်ထားတဲ့ဘုရားရှ िख ိုးတဲ့ဂါထာလေးမနေ့ကနံပါတ်3နံပါတ်4ဝိပတ္တိတိခိဝိတ္တခုကကုတ္တန္တာလို့ဆိုတဲ့ဖရာများကိုရှ िख ိုးတဲ့ကာထာတွေဝိတ္တနာမင်းကြီးကမြတ်စွာဘုရားကိုရှောက်ကြားတဲ့အတိုင်းမြတ်စွာဘုရားရဟန်းတော်တွေကိုဆက်ပြီးဟောထားတဲ့ကာထာဗျမနတ္တဆိုတာမကောင်းမှုတွေကိုတွန်းလှန်ဖယ်ရှားပြီးတဲ့ပုဂ္ဂိုလ်ဗျမနဆိုတဲ့စကားလုံးကဘာဟိတပပတ္တဗျမနောလို့ဆိုတဲ့အတိုင်းအကောင်းမှုအကုသိုလ်တွေကိုတွန်းလှန်ပြစ်တယ်ဖယ်ရှားပြစ်တယ်ဖယ်ရှားပြီးတော့
Magamu agudurihu pesha don lambide bogosa. Kodanama magamu agudosa, psikwe mashido. Alo pesha bide. Magamu agudum manamya. Don lam pesha tare bogu, yamanano kor. Di definitionga. Yasa vyadaka in guramya. Gurorai prinsu bide, David de kuwe. Ero shirunga yamanaye, Davidga. A new prinsu gede. Tizagaloa, second as they are calling, Enya Nangama. Brahmin Niga, Drogodru, Jamamini at Dabo, Tabara Payadakin at Asobiro. Jamu no abyssam, Jamanor, Duru definition. Jamu no abyssam, Jamu no sola, Jamaji abyssam, Badami mimi delusulurabo. Jamamini at Da. ตรุหะปัญญาเมญญีตาฤดูกาจังโมตรุหะลูตาฤเดมาเมียซ้อมแม่ลูติโลซูราตรุเดฟินิชั่นเนี่ยตรุตรุอ่ะบรหมินนี่หาปัญญาญีตาฤดูติโลซูราลูอาลงอ่ะตรุโหเลซาอ๋องโลซูปิตรุอมูลวยญีตะคูโลหาปัญญาเมญญีตาสุเดเดบิเอริเดฟินิชั่นนี้โหเมียซ้อมพะยาเล่มะคันพะยาป่วนละเดคาจาบ่ฮู้เด เมนูไทยดันเนี่ยถ้าเกิดสมันเนี่ยเดี๋ยวเป็นส่วนใหญ่ก็รู้พิมพ์มันอันนี้ดีดีพิมพ์มันน้อยสุดเลยสังเกตุว่าไทยดันพิมพ์มันวีระจังกูอันนี้ดีเต็งอยู่เลยยุบพัดดันเดียวแต่จะมูพิมพ์มันน้อยพิมพ์มันนะวีระจังกูเต็งดูยุบพัดดูสุดเลยเดี๋ยวเป็นก็ได้กูเล่าหนีเลยเล่าเนี่ยอันจะเอาเงินเงินจับเสียเดี๋ยวเป็นพิมพ์มันเป็นด่าสุดเลยบาดเท้าท้ามันไม่ใช่ พอเราลงสุดดูมีอภิเลชีอภิเลชีอภิกรณ์อะไรปูนาจีเวอภิกรณ์อะไรปูนิมาจีเวเราลูกจะมาเมียนี่มวยมาเลยเนาะยศพยาเล็ดด้วยไม่ได้มาหัวใจเลยฮะทุกอย่างแล้วก็ดูดีก็แล้วนั่นมันมีอะไรกันเลยเชิงจีและคำพูดยาสีก็แต่จะบอกยศพยาเลยก็ยศพยาก็พิมพ์นาสุดเลยสังเกตุว่า จำมาอันนั้นดีดีพิมโนวีระจังกูยุบพัดเปรศเสด็จเดตินยุดเดตสุเรเดวินะพิมนาดาเสมแต่การดีสักลงกูเป็นยศพยาก็แล้วก็ลูดาริกะเชนจีบีสักลงพิจิตรเดียวมันกันเนี่ยเดวิกูพันสุเรอันนี้เนี่ยยศพยาปาปีบาฮดีพิกรอดีดีพิมโนมะกามูอากุดูริกูต้นลำเพชรชาพิจิตรปุกู ผิดต่อจากเจมนาถ้าจะรู้ว่าตอนนี้ประเด็นอะไรก็ตบหน้าเจมนาสว่ายันหน้าปกุริโยยืนยันเนี่ยสักลงผิดต่อได้จ้ะแต่จะมาดูธรรมะพระมาเจมนาเวสสุบิดะคาถาเรื่องสุไลทาร์เจมนาเวกัสสุตคุชิเอริสุมาเนี่ยสวยงามเจมนาสุระเป็นลูกบุกุขอเรสุระเดี๋ยวไปรีพันสุบยาทาร์เรคาถาเรื่องเส้นวันจันทร์ลูกศิษย์ธรรมะพระ นาวโซนัสเซลเลกุมยอบเจมนาเวกุพัชิตันบิวมิเจมนาพระเมนานาเบียฮะอริปกุมโยกุมาเจมนาลูกขอร้านะกันยามาเซนยัสสัพยาฮะนัสสหายอนิสันบูมิยอนิสันนัสสหามเจมนาบิวมิยอนิสันมัตติตันปวงตามาลูดาริมวยดลุมวยลาเรปกุงาเจมนาลูมขอนายมูเร ที่สังเกตุงูต้องมาพิจารณาหมู่ลูกที่เราพิจารณาเขาเลยแต่จะมาพิจารณาเรื่องปุระสุดเต็มบ่งเนี่ยตัวเราเนาะตัวเราแยกคนยีริกูเพชรชาติตัวเราแยกสอบยากะคนยีริกูเพชรชาติอันนี้เนี่ยตัวเราบ่งลูกพิจารณาสังขารผู้แต่ว่าเรื่องอเมียสุเยลุ่มมาบีโรพิจารณาเรื่องอารมณ์เลวจีโอสมุทาร์อันนี้ทายิตคือหลังยาวนี่ลุ่มนี่ลุ่มแยกสอบยากะเตะบีเรอันนี้เนี่ย แล้วก็ดูได้สุดละชีก็ตัวเรื่องหลังยาวนี้ได้สุดเลยค่ะโอ้โหโอ้โหเนาะเส้นทางมัวไม่ได้มาอันนี้กระดานุกติกรลอกรเลยลอกาจีฮะพงนี่เรื่องแล้วไม่เช่าได้เลยทรัมบีร์ไม่เช่าชุ่มเอ๊ะถ้าเราพยายามจะขยับพันเส้นนี้สุดเลยไปยงไล่ไหมก็ไม่บอกนี่อะขอไล่ไม่สุดเลยยงไล่ไม่บอกน้ำบาปยิ่งไม่สุดเลยยงไล่ไม่บอกอันนี้สอบยากะเอ็ดลู
blind faith lokore, miakan yungji, nyesi mei pito, senzan yang kemere yungji mu miu, miasavya, amabiu. Kajawu megen shiba, presitareka, tama deti, amanye on locha, amanye amelu, tilu sotala, no? Emda machin nase akon, manye mbutu, manduilu solula. Tama deti, tama dingabaso, yichi da teku, teka tara chi. มันเนี่ยมาลัญญ์ออกมาหมดยาวไหนเนี่ยได้ยังหมดมันมีเอาจุดอะไรเนี่ยสิ่งที่สิ่งใดเนี่ยเนาะ มันก็มันลบมันยังไม่เนี่ยมันก็มันลบไปชีวิตดีได้เป็นมิวสุลุนะเนาะเออก็นั่งกับนั่งยัดสับยาโก้คงเต็มไปด้วยเปลือกขามพิมานาสุดเลยสกุลเนี่ยพยายามจะชิจูทันเออพยายามยังคงยืนดีสักแต่มันยังอะไรบ่ถ้าว่าพิมานาตักมันก็มุอากุดูมันเลยยาวจ้องหลังเพชรชาวีพิจโตหุติมัดโตจินตุยามเป อายาอาลงูเล็ดด้วยเจนตงบีโนเจนตงบีพิจโตพิมาสริยาพีพีส่งเจนตงบีพิจสุลุรังก์ทุกสิ่งสิ่งใดมาเล่าอะไรเว้นเนี่ยแต่ปกุมาที่ทุ่งมอมยาแต่ปกุมาเช่นนั้นที่พิมาสริยาส่วนแม้กินเสบะเช่นเดียร์จิ้งมาเช่นอะไรบุพีพีส่งเจนนั้นมาเข้าเดวุส่วนเนี่ยทั้งหมดหุติมาส่วน แล้วพี่ตั้งกองตัวไปเนาะหลังส่งตัวไปหลังส่งออมเจ็บพี่เด็กก่อนหน้ากรรมนัตตาสักก่อนหน้ากรรมนัตยศพยาอาเลเวนโมจโนเยชิคุมุอาทุพเชปัสสีพยากรุณ์เนี่ยพยากรุณ์ก่อนหน้ากรรมนัตยามาลุมิโอริกาโรก่อนหน้าโขงลุติลุคอร์ก่อนหน้ากรรมนัตพยาเอเปิด ไอ้ที่ก่อนหน้าโขงลูกขอนะเราได้ไหมมันเนี่ยไอ้ที่โขงสุราโก้ชอบปีเราก็กู้ตันดาโขงก่อนหน้าโขงกัตวาโขงกอร์มาโขงสุราเราไม่เข้าฟูกันนะเนาะไม่เข้าฟูกันเนี่ยชอบแค่ประมาณสามเดือนมาแต่เช่นนี้เดี๋ยวมาเอามีอยู่ในป่าเนี่ยก็มันน่ากูโขงลูกยันเนี่ยสักการะประมาณสักการะที่กบยาเยี่ยเร็คคำจ้องเลยตอมพงดีปอดอะไร เอลูกยองเลยลูกหามอยู่เอ้อที่กระเรกว่ามาป่วยเนี่ยพยาธิได้ไหมกระคุตันนามยาสอบยากะนั่นมันจีพยาป่วยน้องบุเกเรกระคุตันนามยาสอบยากะดูเรื่อยเตะลีดาวน์ดามมาป่วยปะได้กับว่ามาอุ้งส่งป่วยลีดาวน์ดามเอ้อปีเดียกขาดจ้ะที่ก่อนหน้ากับนามยาสอบยากะต้องดาวน์ดามมาป่วย ที่รู้ย่อจากตัวเรื่องนี้ทับยาไปไม่รู้ลีดาวน์นั้นมาพยาบาลมีต้องนั่งดูสุทัพป่วยเนี่ยรู้ที่รู้สรุปรามหัวผู้พยาดูสุเนี่ยดูสุจ้าหาสกัดเด็กกันเนี่ยตัวเราเนาะดูเรียกแต่ด่าหาสกัดเด็กกันนักคุ้มสิสกัดกันเนี่ยเปียอันเดิมมาเลยมาป่วยมูสกัดสกัดมาไปป่วยสบายดูเรียกแต่ด่าหาน้องจะเชิญจ้าเลยเช่นเส้นเด็ดดันที่เอาตัวตัวเลย ดูสิอาเชนีริพันดีล่ะดูเรื่องแต่ดูโหดเชนีริพันนี่คุณเล่าพันดีนี่วิ่งกบายปูนุ่ยลาเร่ดูเนาะยานิอุรุริเปียบยาลาเร่ดูทารีพันดีนี่ล่ะที่คนเดชนี่บอกมามูดีวิโรดูเรียดเสียดูรับเสียดาดูเช่นนี้ยานิอุรุริเปียบยาลูยานิอุรุริมีวิโรซาโตยาเรตินันนี่สิอวสารียอบาตัวเรค่ะดูเรียมยันยันโอมยันยันตีเร่เนี่ยทำอยู่ยับตัว การศึกษาเนี่ยแล้วดูเรื่องแต่ดังหาตีปีแล้วสุดต่อปีน่าสงสารเส้นทางเราที่เอาแต่สิ่งเนี่ยนี่ทำอยู่วันนี้แต่พี่เปลี่ยนเด็ดละเด็ดอะไรละกันเด็ดอะไรมาบุดูเรียนเอาหน้าเดียร์ชี้สัตย์ยาปีก้าวเนี่ยเราดูเราหน้าจ่าเลยครับยันตัวละผิวเปลี่ยนอะไรครับยันตัวเด็ดละกูดูเสียงเนี่ยเปลี่ยนเด็ดละแต่เมื่อกำมอมมามูดีกันยานิอุรุกันกำมาพิเศษอุรุตมุทันเอาคอย
along go she that the danny go yap. Plowty on she do I don't say. Kaurina nabiga. Lu at dega. The jamin. Those in the choy out there down Luamadi. Allow tea on the dan she do I jan. Erlu she that change up here. I'm a poem. Erian it can soda. Can soda re car jar. The fee soda is rather a jamme mobu. A jenny piella. Poiro at a sagawadi doma, hot her, she did it. But Jenny Ludamia, Nepankavas, Bajan soldiers, Jaune, June, Yasavia, hot her, Chinchopi, hot her. Erima, so la look. And it don't know no yade, Kajara, Gona Governor Yasavia, Pem, Tilu Solura, no? Soak up my point. Payasura, soak up my point, and take up my point. So come up, Bernadi, the other one, Jin and Jugo, Ato de Kama. Subbido, Masodo in it, down door. Piadi Adi, down door. Duloga. Erelune, Kagutanam, yes of ya. Brainivan, San Lu, Tadori got sat, Pama, Machinchan, or now by ma. Erelue, Soka, Sokagani, Deca, Tecagani, Pian, Sola, Echi. And then not down down yaute, Kajara, Kadavam Yasopia point. Erago, Katabada, Namatu, Kilida, no, ayo me pipi, tenkara ve pipi, kanangava ve pipi, pe apoma tanasra machido, machine lutar. Tetamu kin lutara, wipamota da tavati. Aya cut the impomasa, tenkara ne patate diari, alum boma. No, giledari, canari, tenkarari, alum boma, wipamota da, tanasure, tetamurigani, low on lutari. Daga, Kadavan Yasav Yahi, Konyu Pobya, Tabu Tabadi. Alonzo no Kana Erana, Tanai Domo, Lonzo no Dinkara, the Yan Night. Alonzo no, the Adama Night, Wipamudada. Adwe da Kimme, Lumio B. Pito Mudo. Kadavadasa, Kadavan Yasav Yah, Ale, Namo, Genoe. No. Ukongyu, you, Shikujani, Atupipasi. Kadavam Yasav Yadik and Guramyakun and Shakuva. Payada soon at the Sue, Koyi Lidu. Didan tear Peter Dwar at the ball. Divya, digongi, hovia, ho gongi, dilusolura, hopeful, no? Quebia chana de Koyi Lidi. Paya Suzu Ranga, digoni, shira, jibe. Dodo, Madu on low tear be don't dwar at the ball. Paya konasu, kong konamune, the kuzi, ne, buzo dwar at the ball. Daga, Nagu Miao Gata, deep. Now, Chauku Miao Gata. Ingi Radada Namatu, Dacha Podada, the Rimato. Yo Iman, Damandi, the deep Tabadoka, Panutana. Daga, Karma Miasavyago, Shikore. Anyway, Karma Miasavyago. Engi ratata kanakuma piu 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 ayang thule ye si no tiri meto bhongje ti ne piu so no taja bodanda taja men I taro pshito korma miaswa kya a namo jeno ye nyu piang wo liu shi ko jen di atu pshipa zi Korma Yasavya with Chimone Kama, Ingirada, so the cone, Chimantar. Tiri Mados, cone, Chimantar. Chitti, so the bow, Coraronzo. Tiri, Ponya, Pinya, not made down, Tiwasan. Ponya, Kanjide, Kudukane, Miade. Pinya, Pinya, Temyet. Lude, Chetti, she is a Pabio Aronzo. Kudukamu is she, Chetti, she. Karaka, Adipinya, she, Jadi, she.
ตรุเปียวจัตติสัตตาโอเปียวตีริสะสังฆะลงอ่ะปัญญาปัญญาณเมตตาดีวะสนะกุตุเนี่ยปัญญาทีนี้คือจัตติเลยเรียกขอแล้วถ้าเนี่ยอเปียงอาภิญเปียวมาสมัยเนาะอกุตุเนี่ยไม่ตีหมู่ค่ะถ้าจัตติแม่จริงจองไปปองจัตติไม่ใช่ผู้รู้ที่รู้เปียวเออแล้วก็รู้มาเปียวสอนแล้วก็ชิโคได้คําบาแท้ไปแล้วเปียวถ่าเราสอน โยอิมันตัมมันเตติตัปปะทุกขปนุตนะโยตัจจปุฏฐะตัจจตารอဖြစ်တဲ့ဃောရမမြတ်စွာဘုရားဟာတပ္ပဒုက္ခပนุတနာဆင်းရဲဒုက္ခတွေကိုဖယ်ရှားပြစ်နိုင်တဲ့အိမန္တမံအိမဂေရှိပါအကျင့်တရားကိုဒေတိတိဟောပြောတော်မူတယ်တัจจပုဒ္ဒတာတัจจ ဘင်းဤတားတော်ဖြစ်တော်ဃောရမမြတ်စွာဘုရားအာနမောကျွန်ုပ်ရဲ့ရှ िख ိုးခြင်းဒီအတုဖြစ်ပါစေလို့ဒီလိုဆိုတာเนาะဃောရမမြတ်စွာဘုရားကိုရှ िख ိုးတဲ့ဖះရှိမှာရှောက်နေတဲ့စကားတစ်ခုပဲဒါဒါလဲဝိသုဏမင်းကြီးကရှောက်တယ်အဲ့တော့တัจ္ချပုဒ္ဒါဆိုတဲ့စကားလုံးကတัจ္ချဆိုတာလူမျိုးကိုရည်ညွှန်းတာတัจ္ချလူမျိုးဆိုတာဒီကနေ့ထိအောင်သကယဆိုတဲ့အတုံးနဲ့ นิพพานနိုင်ငံမှာနေဝရီလူမျိုးအုပ်စုတစ်ခုရှိတယ်ဖះဖားတော်မူတဲ့နေရာဒီကနေ့ထိအောင်လဲသက္ကယလို့ခေါ်တယ်အတန်တွယ်လေးပဲကွာတာတัจ္ချပဲပမာဒါနောတัจ္ချပဲသူတို့အတန်နဲ့ဆိုရင်သက္ကယအဲ့ဒီလူမျိုးတွေရဲ့ယုတ်ကြီးကပမာလူမျိုးတွေနဲ့တူတယ်အိန္ဒိယဘက်ကလူမျိုးတွေနဲ့မတူဘူးပမာလူမျိုးတွေနဲ့မျက်နှာတူတယ်ဘာလို့တူရတော့ဆိုပမာတွေရဲ့မျိုးရိုးကလည်းပဲ သမိုင်းဆရာတွေပြောတဲ့တိဘက်တို့ဗာမင်းပဲအဲ့ဒီတက္ကရာတွေရဲ့မျိုးရိုးစင်ကြက်ကလည်းတိဘက်တို့ဗာမင်းပဲအဲ့တော့တိဘက်တို့ဗာမင်းအနွယ်လို့သမိုင်းလေးလာသူတွေကဒီလို့ဆိုတော့တိဘက်တို့ဗာမင်းရဲ့အနွယ်ဖြစ်သည့်အတွက်ကြောင့်မြန်မာလူမျိုးတွေနဲ့ရုပ်စင်တယ်တက္ကရာလူမျိုးတွေနဲ့များရုပ်စင်ရုပ်စင်ဟောရင်ကဘူးတူညီတဲ့စကလုံးလေးတွေလည်းရှိတယ်ဘယ်လိုတူညီတာတော့ဆိုရင်သူတို့လည်းခဏ
ตันตะลินเนเนลิเวกว่าละงาสว่าตุดุเวนอกลั้นลุมีรุเลตุดุเวเอลุตุญีเดสะกะลงนี่ดิชื่อเดชื่อดอดาติเวตุบาเมอันเวสว่าตมัยเสียดิเปียวละเลมะมาวนอกจะมาญามาลุမျိုးดิตะไฉนนงะตะกาวบี้ยาสาอะนี่ซาบีญามาตมัยมา ตากิမျိုးเหตุโดบมาလို့ဆိုတာလေဟိုမားတယ်လို့တော့မဆိုလို့မရဘူးပေါ့ဘာလို့လို့ဆိုရင်မျိုးရိုးချင်းတူတယ်လို့ဒီလိုပြောอ่ะเนาะကောင်းပြီသူတို့ကဘာလို့တက်ကြလို့ခေါ်တာလဲလို့ဆိုတော့အမျိုးကိုစောင့်ထိန်တဲ့နေရာမှာတိတ်တန်းနိုင်တဲ့လူတွေလို့ဒီလိုပြောတာတိတ်စွန့်ရည်တတ္တိရှိတဲ့လူတွေထိန်နိုင်တိတ်နိုင်တဲ့လူတွေကိုမျိုးရိုးကိုမပြတ်အောင်ထိန်သိမ်းဆောက်ရှောက် ဘလောက်ထိအောင်ထိန်သိမ်းဆောက်ရှောက်တုံးဆိုရင်တခြားအမျိုးတွေရောမှာဆိုလို့နှမအရင်နေနဲ့ပဲအိမ်အောင်ပြုတ်တယ်သူတို့အဲ့လောက်ထိအောင်ထိန်သိမ်းဆောက်ရှောက်တယ်လို့ဒီလိုပြောတယ်အဲ့တော့ခုခေတ်လူမျိုးလေးလာတဲ့လူတွေကြတော့အခုလို့အမျိုးချင်းအိမ်အောင်ဖက်တာဟာမကောင်းဘူးလို့လည်းပြောကြတယ်ပေါ့နော် ကောင်းတာမကောင်းတာတော့ထားပေါ့နော်သို့တော့တာကိဝင်မင်းမျိုးတွေကတခြားအမျိုးတွေရောလာမှာဆိုသည့်အတွက်ကြောင့်သူတို့အမျိုးတတ်မှတ်ပြတ်ပြတ်သူတို့အမျိုးမှအမျိုးဖြစ်အောင်လို့ဆိုပြီးတော့နှမအရင်နေနဲ့အိမ်အောင်ပြုတ်လို့ပရမဆုံးဘုရင်ကြီးကသားတွေသမီးတွေတောတဲကိုမောင်းထုတ်လိုက်တာအကြောင်းတစ်ခုကိုကြောင့်တောတဲကိုနှင်ထုတ်လိုက်ရခင်မွန်တာတောင်ချေသွားပြီးတာခိယလို့ခေါ်တယ်တာကလို့ဆိုတဲ့ကျွန်တော်ကြီးတ
ตะจาวะตะบอกุมาระเมนารีเตตตะไหนญาระกองนี่เวลุดิโลပြောတဲ့စကားကိုဆွဲပြပြီးတော့သူတို့တะจาလူမျိုးလို့ခေါ်လာတာတဲ့ဒါကတမန်ကြောင့်လေအဲ့ဒီတမန်ကြောင့်ကဘယ်မှာပါတော့လို့ဆိုတော့ဒါအထက်ကထာကယေးတဲ့တမန်ကြောင့်မဟုတ်ဘူး ယသဗျာကိုယ်တိုင်ဟောခဲ့တယ်အံပတ္ထတုတ်ဆိုတာရှိတယ်ဒီကနေ့ခေတ်အံပတ္ထတုတ်
เจ้าเนี่ยอยู่ได้ขนาดนั้นเอริอัมบัตถะตัวกูจะฆ่าละหอเนี่ยสอบยากกูเลยตากูเองนี่เป็นลูกพี่ปอล่าเลยแต่จะลืมอยู่ดีเป็นลูกปอล่าเลยสุดาหูฉันเลยหัวใจท่าเลยตัวทันตะคุบเอริมาแต่จะว่าลูกขอร์มาเนี่ยสอบยากกูที่มหายานาดีโกเวดีเกี่ยวดูกุริยารุจปันโนมา ตัจจมุนีสัชชิตุรุโกเวระเทมะที่กอร์มาพยาวตัจจมุนีตัจจมุนีรู้วิโรสนาตุรุโกเวระพยาลิสุเรมะไอ้ตัจจมุนีสุเรฮะเนี่ยกอร์มาพยาวยินยอนกูตัจจปุตตะสัเนี่ยกอร์มาพยาวยินยอนกอร์มาสุเรรู้มิวเยนนั่นไม่เว้ทีนี้เอเนียนั่งงานตัวจีโลชิงกอร์มาสุเรนนั่นไม่เนี่ยดูดีสีดีเลย ตัวกอร์มันนั่นไม่อยู่ได้ดูดีสิอายุนั่นไม่ปวดท้าเรียพม่ามาเราอายุนั่นไม่ได้ยินดมสิเราพม่าก็มามาตาตามาเท้าเนาะพวกว่ามีบ้านนั่นไม่กูไม่เท้าแต่ยุติอะไรสิมาท้าเรนั่นไม่ได้ตัวอะไรอายุนั่นไม่ได้กูเรียนเรื่องสิ่งก็เท่เรื่องสโลงหันตาอายุนั่นแต่โมลุปัสสุนั่นไม่เท่ามาปัสสุเนี่ยนั่งงานตัวเรียกขามาสานเนยนูฟัสเนยนู เมื่อในนู่นล่าสในนู่นจานอภิมาจารอดรอกแค่ตัวเนาะเอ็ดอะไรไม่ใช่อุปมาตะลุงเนี่ยไปยีเทเลยอ่ะเอ็ดอะไรรู้ดีสิเนาะพ่อหนี้ดีจานอเด็กขาดเลยอาเซียนสุดแรกสังเกตุว่าเสียในเทเลยเด็กขาดจ้าเอ็ดเราหนึ่งไม่มาไปหรอกแต่งานจ้าได้ก็มิสเตอร์อาเซียนลูกคนเดียวเอ็ดอะไรอยู่เนี่ยรวยตัวทัดทีเนาะ ขอเรียกมิสเตอร์อาเซียนมิสเตอร์อาเซียนสวัสดีอะไรกูขอมันดีกูนั่นไม่อาเซียนมาหมดเนาะเอ็ดอะไรอยู่ดีรวยชอนอะไรสิ่งที่เด็ดเด็ดเอ็ดอะไรที่ว่าตัจจปุตตะเนาะพยาขอร์มาพยาอุตัจจปุตตะลูกขอร์มาลูมิวนั่นไม่เนี่ยขอร์มาสุระอันนู้นนั่นไม่เนี่ยขอร์มาคำยี่ร้อยยี่อันไม่เรนนั่นไม่เอารู้อารมณ์ดีเรื่องใดใดจัตตา ที่รู้สิ่งนั้นเอ้อย่อเชื่อมยศสอบยาดีอิมันธรรมะตบะดูขะปนุระนาเสียดูขะอาลงูเพชรชาปเจนไห้เนี่ยอิมันธรรมะอิติยาโกเดดดีหอบยอรมุยเอ็งยิ่งรัตตะขณะกูมาพิวเจ็บเยี่ยงช่วยเนี่ยตอนที่มันโตปงกันเจดีรีพิชิตโตตัจจปุตตะ ตาจะตาเราเป็นตัวกอร์มาเนี่ยสอบยาหน้ามอจนุอิสิโคเจนีอัตุเชปะเซอ๋อยาสอบยาคงยี่เดนเนี่ยถ้ากอร์มาเนี่ยสอบยาสิโคเรสกันเราไม่ได้คุยแต่เลวดอนนั้นไม่ยิ่งชาวเด็กขาดแต่เบาไปอ๋อนับได้คือตัวชาวเด็กการะชาวปุ๋ยสิเด็กบอกมุยอัตนาเรียตัวชาวเด็กขาดอะไรจ้าเรียอากูดีเลสิ อาดานาเรียปริมาโรคาถาปุปปองตงเสียชีนาหาเรียพีธาอะคูอาเรียมุยงคาถาเรียลุตุมะเอริปริเทมาปาเรอเซนันโยเอนนับบังคงคาถากับอารุโสเยสาปิเนบูตานโลกิยะทาบูตานวิปัตติโตเทศนาปิตุนาถะมหันตาวิตาตาระพยาคนสูงสิโคไลดา วิปัตติตีขีวิเดบุกกุฏันดากอนากรรมนากัตตาบาคอร์มะพยาคนสูงสิโคบีเดคามาจันเนพยาเรียกสิโคดีกาถาโกเดวิเป็นสูเรคามาสิมาบุรุโกตัดเทกตาติยีเรคาจาระเดวิเนเนเปียงตัวราชิมูละเทกตาเยเดวิเหตมิวมูละเทกตาเยเดวิเหตมิว ที่เนี่ยมาเสมาบุรุษก็ได้ก็เพื่อนไล่ตาจารอที่สนาสุเรนียมาตัวยานาปกุริหุชูเรยานาปกุริก็เลยที่พิยาเรียกว่าสิโคเรนุเทพเนี่ยชูเรเอร่าไปยืนในที่อะไรยืนเลยค่ะอะไรแต่ยืนชาเลยเอร่าคือเทกระดาห้าวมหาเทกระดาลูกคอยเทกระดาห้าวเนี่ยเป็นสุจันเนี่ยเป็นจามเมื่อสุ ตัวพยาไปอยู่ในที่มาเยสาบิเนวุตานโลกิยะทาบูตานวิปัตติโตเยสาบิ
Logi logan. Yisa jempiashin, kurum yadule, tile. Yetabu dan homani a day. On nebuda, bring even son of Mubi Pichagomo. Yisa jempiashin, kurum yadu halebe. Yetabu dan hodaimansan, we but paintu. Shumyo no muna yagomi. Tesana to piashin, kurum yachiro di. Apituna. Kondai chim, mashijako. Kondai saga, pyojajim, mashijako. Atatobi, mahanda, chimyato, mujago, widatara. Choyen jinkin, yetinin shido, mujago, idu. Telubada pianeto. And Shimaburgoda, takarajaro. Logi logana, nebuda, giri, than yemi chikono. Yesa, jayana, boguru, di, tabu, dan hotaimanzo, wibati, do. Shumyan tona jagum. Tesana toyana pogurudi. Apituna. Kondai chim shi jago. Mahanda, chimya jago. Widarada, widatarada. Chowyan jinkin, yetinin shi jago. Ido. Dilupiane. Hello. Tiniyama, oh. Pony a mien ubiwa me solution. Dari ulebe, a take up piashin, kushikura, wibadi piaga sashikura, oh. Wibadi piaga sashikura. Bring even some yida piarigo, wibadi piaye shima point. No? Wibadi piaye shima point a piari in Yashi Tirali. Eri nyas of piarigo. Shikure lo solution, no? Ta piari jibe, shikuni da, pidi tuja. Pia the kenny, kongu. Mula, Mahatagarai, so they dang up Bovido, or Silio Lay may look. Tara coaching in Jacobura, no? Nodaka, a big tuna tat, so they sang a lonely ole. Tinia Lima, a big tuna, so they sang a long up. Contact out, bituna, of course. Atagarai, mother, a big tuna, contact your machine, said T. David with you. Oh, yeah, now the need to meet at all. Dima Piago Norigo, Pobjara, come on. Necked in a Pobjara at Kumamasu, Titabot Hepan. No, necked in a Pobjara, sir. But he big as a galone and Pobjara. Posit in a Pobjara, Ajibe Kono. Dirimado Jadi, she is a that posit in a Pobjara. Hello, necked in a Pobjara, the Chani and Machibe, Titalonga Pablo, Yapan, Italy. With all Namini, where Titalong would do up. Pavilu tear the lay look. Twitchy up, no? Twitchy up with your no? Twitter, twig on my head. Twitchy, research and in a twitchy. Or did they am at the char David Chan in your machine and Ulalo so? Tis an a bit tuna tap. Solora Payakona soup, ya be there, come. Now Payari. The Chaviari le Shikore Jang of Yajanu. Do not ha. Not on Yaba Alu, Pio in your David Mia Ulado, so Yana, no? A bee, so there's a gao, a bee token. Do not ha. Not on Yaba. So we are. A take up Piazin, Kurum Yadi Hale, Kondu with the Darin, a piece on Yare Elu. Dilu so meso in up. Piari, a Kondi with Shikore Elu, David Yana. Tagaro, pony, timing jet, tatapa, tagarari, nedem, sangu, tagarari, diluva puemu, no? Erlo, you losing, nectin, confora, machido, go noha, posited net, piaia, go new, pobjara, look to the job. Eriman, namashi, katajaro, koramatia, chitoya. He done de what manodana, yan namatan di korama. Weza saranatan banan, mahandam, we datan. Tewamanodan and Naluro yet. He done a jewel sea waggles, how yet don't move at it. Weza Saranatan Banna. A chin weza. A di weza. A chin Saranani. Piso no mude. Mahandan chimia don't mude. Without that. Choyan jinking yet in no mude. Jan Gorman. Gorman, Gorman, yes of Yago. Namadandi, Shikoja pare. A day payari will let Shikore
Karma Piau, Tapiro Shikure, Sura Pobiana, Pavilo, Leshi Piacello. Chili Soda Vangala Dru, Wedo Namania, Tupi Dadi, who made Sina on a Ta Gorma. Aunomu Gorma Yasa Viao, Menu Shikuja, Laloso, Wapshija, Sina on a Ma Gorma, Wisa Saranat, Manam Boda on a Ma Gorma, Tadru Shibia. Gorma Yasa Viao, Shikuba, eh, Wisa Saranat, Jesune, Gorma Yasa Viao, Shikuja, Mare. Mira. Tupi Dadi, who made Shiku, Menu Shikuela, Shikuba. Let's see, Piago, Bobido, Lily Sada, Sikure, Jow, Pobiara, Hello. Dilo David, you may solution. D. Webadi Diki Sade, Piari, Pin, Shiga, Pwimbi, Brinivan, Sampi, Doja, Shibiari, Ule Sikure, Let's see, Gorma Piao, Sikure, Sure, D. David, and Pobiamasu, Tikata, Chopoka. Wedo Naminia, Mula, Adanaria, Toma. Yes, of Yahoo shouted Katari, Titio. Jane Katari Garo. Through a big daddy, through Bay, Bemiana, man needed, through a dying wine, John. Through a muri, John, Popia Bido. Every big daddy who made a Gormafia, Sikoja, Sikoja, Varel, Pikina. Era de Beba. Aku Sikore Gata, Alon Chompo. Tamula adanaria doma. Aku hidan dewa manodana yanamatan di korma. Weza saranatambana mahandan wida baradan tiao. Daga muye adanaria doma pare. Sikure kata. Chopo lutilumata. Ho nauta. Pitika junction net. Pebogu yigere sugaro. Madame Sido Matido. ဒီပြည့်ကြီးတွေကိုဘယ်သူကနေပြီးတော့မော်ဒီဖိုင်လုပ်ထားတယ်ဆိုတာမသိဘူးနော်ကွန်ပိုင်းလုပ်ထားတယ်ဆိုတာလည်းမသိဘူးအကုန်လုံးပြောလို့မရဘူးတော်တော်ညမနိုင်ငံမှာအတီဖြစ်နေတယ်ထင်မယ်နံပါတ်9ခါထားနောက်မှာရေးထည့်ထားတဲ့ခါထားဆိုတာသိကြတယ်နောက်မှာရေးထည့်ထားတဲ့ခါထားပဲအလုံးအစင်မြင့်ပါတယ်အေဒီစင်ကြီးစတန်ဗုဒ္ဓအနေကတ္တကောတိယော ตะบีพุทธะตมะตมะตะบีพุทธะมเหติกาตะบีตะตะบลุเปตะเวตาริเสหุปาเกตาตะบีติปฏิสานันติอาตวันฐานะมุฏฐมังอ๋อดาน้อมยี้แท้ได้คาถาดิน้อไปหาเนี่ยยี้แท้ถ่าได้คาถาดิอีจิเปกุพระฤาฤาโกชิโคดาเอดามะก้าวมาพระฤาโกชิโคได้คาถาตุเปียวหลุดาก เอติสะอคุพอปะถ่าได้พะยาก็ปลอกลงซอ9สุเนาะเอติสะตัมพุทธะอคุพอปะถ่าได้ใบเน้งเนี่ยพอปะถ่าได้พะยา9สุพะยาโตพะยาโตดีละกองอินญีสะเอริ9สุมาตะบาอเนกตตะกอติยอกะทียาบ้องมะสวาผิดจักกงเนาะอินญีสะตัมพุทธะตะชาพะยาดีซอ ตัมมุติฐานวิปินสะဆိုတဲ့အထက်မှာတွေ့ထားတဲ့အတိုင်းเนาะတัมมุติခါထာမှာတွေ့ထားတဲ့အတိုင်းဖရာတွေဟာပွင့်တော်မူခဲ့တဲ့ဖရာတွေဟာအလွန်များတယ်ပေါ့အရေးအတွက်မပြောချင်တဲ့အခါခင်းငါဝါလူတဲစုမကအလို့ဒီလိုပြောတာပေါ့အဲ့တော့ဒီမှာအင်းကြီးစတ္တမုဒ္ဒအနေကတ္တကောတိယောဧကတ္တကောတိဆိုတာခရီးတရားလို့ဒီလိုပြောတာ ဘီလီယံလို့ခေါ်တာပေါ့ခရီးကနော်အဲ့ဒီမှာဧကတတ္တကောတိ100ဘီလီယံလို့ဒီလိုအဓိပ္ပာယ်မျိုးရအဲ့တော့အနေကလို့ဆိုတော့မကဘူးပေါ့မိုးသိန်း100ဘီလီယံဒီလို့ဆိုလို့ဖရာတွေလောကကြီးမှာပွင့်သွားတာဟာခရီးရာပေါင်းများစွာတကယ်တောင်မကဘူးရာပေါင်းများစွာခရီးတွေရာပေါင်းများစွာ ပွင့်ပြီးသွားတဲ့မြတ်စွာဘုရားတွေတဲ့အဲ့ဒီဘုရားတွေရှိတယ်။မဘိဗုဒ္ဓဘုရားဆိုတာဘယ်ဘုရားပဲဖြစ်ဖြစ်ဒီတပည့်ညွတ်ညံတော်ကြီးကိုရသွားတဲ့ဘုရားတွေမှန်တယ်ညတပည့်ဗုဒ္ဓဘုရားအားလုံးတို့ဟာတမတမခတ္တုညီမြဂုံကြီးရှိကြကုန်။မညီတာတွေပါတော့ဆိုတတ္တံမညီဘူးပွင့်တဲ့ကဘာချင်းမညီဘူးအရအမောင်းမညီဘူးနော်မညီတာတွေရှိတယ်။
你那个巴罗水，培养空气啊，都留白了，都留表了。他妈他妈，他都你呀，都家了。培养那都在留，都拢是培养不起的，都说了他不喏。培养叔叔啊，都家的，这看到人家了，这个老人懂他那些的。阿他妈他妈，你大悲菩萨他妈他妈说了些呢，阿他妈他妈，喏，阿他妈他妈。没读的培养呢，读的都是没读的呢，读的没读的个不读龙培养，不读呢嘛没读的个培养，哎，不读呢嘛没读的培养呢嘛读的，阿他妈说的不读呢嘛没读的培养，他妈说的读的，第六说罗来不？哎，罗大卫菩萨他妈他妈哦，大卫菩萨阿他妈他妈喽，第六不快比要表么说？大卫菩萨培养阿罗罗哈阿他妈他妈。喏，不读呢嘛，不读的培养呢，他读家的，过培养千年了，读读呗，读读了熟了。哎，那罗马快文呢，他妈他妈了熟了些呢，他读你呀，孔乙己读家的了，培养叔叔也来孔乙，阿龙读读呗，读读了表了。啊，那位菩萨没黑提噶，培养阿龙哈，马哈黑提噶，起码都算得过西家拉起呗。没等起码的算得过时间的，那比如，那比他那不如别的，那比新罗米亚培养阿罗诺哈，他那不如别的，他那不拉乌别的，但他个那不拉罗说嘞，阿罗塞巴尼罗塞巴呢比较的，算阿的，第。ญาโบดาริเยญันซวนอาหา10မျိုးရှိတယ်အဲ့ဒါ10မျိုးသောญันซวนอาတွေနဲ့ပြည့်စုံတယ်အဲ့ဒီမြတ်စွာဘုရားရဲ့ญันซวนอาတွေဆိုတာတခြားပုဂ္ဂိုလ်တွေမှာမရနိုင်တဲ့ญันซวนတွေပေါ့အဲ့ဒီซวนอาတွေဟာအမတမကြီးတယ် power of wisdom ပေါ့ power of knowledge အဲ့ဒါကိုစာပေကျမ်းကမှာတထာဂတဗလလို့သုံးတယ်မြတ်စွာဘုရားတွေဟာအမတမကြီးမားတဲ့ซวนอาညာတော့ဆယ်ပါးနဲ့ပြည့်စုံကြတယ်ဒါကိုတတပလအားတော့ဆယ်ပါးဆိုတာကာယပလကိုပြောတာမဟုတ်ဘူးညာနာပလကိုပြောတာညာစွမ်းအားတယ်ကာယပလနဲ့ပတ်သက်ပြီးတော့လည်းပြောတာရှိတယ်ပေါ့အမတမဆင်နေတဲ့မှာအားအကောင်းဆုံးဆင်ရဲ့အကောင်းများစွာရဲ့အားနဲ့မြတ်စွာဘုရားရဲ့အားကာယပလချင်းအတူညီတယ်လို့ဒီလိုဆိုတာအမတမအားကောင်းတယ်ကာယပလနော်အဲ့တော့ဒီနေရာမှာမြတ်စွာဘုရားရဲ့အာရော10ပါးဆိုတာဘုန်းကြီးတို့တခါဟောထားတယ်ဗုဒ္ဓစွမ်းအားဉာဏ်10ပါးဆိုတာနာဘူးတဲ့လူတော့ရှိကောင်းရှိလေအဲ့ဒီဗုဒ္ဓစွမ်းအားဉာဏ်10ပါးဆိုတာဒီ10ခုကိုပြောတာเนาะတိုးတော့ဒီမှာပြည့်ပြည့်စုံစုံဖြစ်အောင်ထပ်ပြီးတော့ရှင်းပြဉာဏ်10ပါးဆိုဘယ်မှာတွေ့နိုင်တုံးဆိုလို့ရှင်မစ္စည်းမနိကေမဟာတိယနာရတုတ်ဆိုတာရှိတယ်။မူလပန္နတမစ္စိမနိကေမဟာတိယနာရတုတ်။မဟာတိယနာရတိယနာရဆိုတာရဲတင်းတဲ့စကားကိုဆိုခြင်းအဲ့ဒီရဲတင်းတဲ့စကားကိုဆိုခြင်းနဲ့ပတ်သက်တဲ့တုတ်နှစ်တုတ်ရှိတယ်။စူလနဲ့မဟာနော်တုတ်ကြီးနဲ့တုတ်သေးလို့ဒီလိုဆိုလိုတာပေါ့။တခုစီပဲ၊ကွဲအောင်လို့မဟာစူလခွဲပေးတာ။အဲ့ဒီတုတ်တံမှာလာတဲ့အတိုင်းရသော်ဘုရားသခင်ကိုရောမြတ်ရဲ့အားရီတထာဂတပလလို့သုံးတယ်မြတ်စွာဘုရားသခင်ကိုရောမြတ်ရဲ့အာဟာ10မျိုးရှိတယ်တဲ့အဲ့ဒီအာ10မျိုးနဲ့ပြည့်စုံလို့နော်မြတ်စွာဘုရားတွေဟာအဲ့ဒီအာ10မျိုးနဲ့ပြည့်စုံတယ်အဲ့ဒီအာ10မျိုးနဲ့ပြည့်စုံတော့တပ္ပိတိပဋိဇာနန္တိအတဗန္ဌာနမုဒ္ဒမတကယ်မြင့်မြတ်တဲ့တပ္ပိယုတဉာဏ်တော်ကြီးကိုဝန်ခံတယ်တိဟနာဒံနရန္တိတိပိဋကထဲမှာရတင်းတဲ့စကားကိုပြောရဲတယ်။ဗြဟ္မစက္ကံပဝတ္တိတိဒေသနာဉာဏ်တော်ကြီးပฏิဝေဒဉာဏ်တော်ကြီးကိုခြေခံပြီးတော့ဒေသနာဉာဏ်တော်ကြီးကိုဖြစ်စေတယ်။နော်။နောက်ကထာအဆက်မှာတပ္ပိတတဘလူပေတာဝေတာရိစေဟုပါကတာတပ္ပိတိပฏิဇာနန္တိအတဗန္ဌာနမုဒ္ဒမံတိဟနာဒံနထံတိတိပရိတာတုဝိတာရတာဗြဟ္မစက္ကံပဝတ္တိတိလောကေအပ္ပတိဝတ္တိယံဆိုတာ
ยาสับยาดีอารอเซบาวิตาริสันยันลีบารุเนพิสุงลุอาตบัตถานาสะอลังกุเซมิเนตับจุดันยันโนจิโกทินยันโนจิโกยาเดลุเยเยวงวงคันพิจาระปีนี้ตาเทมาเลยเบรอบชิฟิสกาบิโอเรคามานาวตงเนสกามาบิโอบุตีชาบอกสกาโอเบบิโอเยตินเนสกาบิโอตีชาบิโอเนาะเยตินเนสกาโอบิโอนับไปแล้วกระดูกมาพยองยันพยันไปแล้วเล่มาเปลี่ยนไหนเนี่ยพยามาสักการโนสุเรทิดนานยันโนยิวเล็บปะพิปอสีเรลุดีส่วนยี่เรจ่ะดีนันโนเซวาส่วนอาเรจ่ะยศพยาอะไรเช่นนี้เรื่อยเอาเดลุพอบยาเอร่ากูที่บาลีเราท้าวปีที่ข้าท้าวสีสีกงทาร์เรลุเดลุมาเอร่าจำมือลุมหาดียานาราตุมาบาฮอทบาบิโอทารุนเอริจะทักละสวาอารีเนี่ยพิสุนีตัวเจ้าเนี่ยยศพยาฮะอาตวันทานามปฏิสานาติที่แค่เยี่ยนเนี่ยตั้งยืนยันสุเรสวาทานาอูวงขันเยเรปริตาตุติหานาราอูนาเดดิปริตาดีเอเลมาปริตาสุรันตามาปิยตากุบโยรามูกับพระมาชีเดมยาพิมาปิยตามาราปนิตาสุเอรินาทีเอวาริโยโกโนปริตาเชมิโอชีลูกยีปีนี้ตัดยังมั่งกับผู้ปีนี้ตัดเสมียวปีนี้ตัดเสมียวเจนยูมาเช่นเนาะคัตติยาเพียงแม่นาคาบดีแต่อินียาในงานลูกยีขวัญชาละเมมปริตาปูนาปริตาตามาญาตาปริตาเมมปริตาปูนาปริตาญาตามาญาตาปริตาแต่น่าจะคู่กับป่ารุ่งสุแต่แม่นาปริตาพระไตรปิฎกนั่นคือว่าสติมาริปริตต์ตาวเรนาปริตต์มาระมณะปริตต์พิมาปริตต์ลูกสุบิโยปริตต์ชิมิโอลูกพี่อันนี้ปริตต์ชิมิโอมาเยาวนะสกาวพี่อันนี้ลูกสุบิโยแต่มาบุกเส้นดูจานมาเราพี่จินพี่ก้าวไม่แต่ช้ามิโอมาดูเลยนั่นเด็กจะมาเรียกมาสูบเบี้ยวมาพอคุณดีนั่นส่วนยันนั่นเลือกอะไรล่ะตัวเอ้อที่เราเยาวนะสกาวเบี้ยวเลยส่วนที่ส่วนอาริชิลูเร่แกอะไรส่วนอาริลูแต่คู่จีดคู่จีทบเบี้ยวเนี่ยคำนั่นมันติกะสมันเดเจ้าหูเดเตียเจ้ามหูเดเตียกูเจ้าหูดาวเจ้าหูเดเจ้ามหูดาวเจ้ามหูฟูลุมันมันกันงันตีได้สว่างอาตะคู่ไปแต่ก็มันกันเนี่ยเจ้าดามันมันกันเนี่ยเจ้าถ้าเจ้าหูเดแต่เจ้ามหูฟูเจ้าหูดาวหูเดลุตีได้เจ้ามหูดาวมหูฟูลุตีได้เอรุมันมันกันงันตีได้เนี่ยหาสว่างอาตะคู่ไปแล้วตะคู่ก็อดีตของอาพิเศษนั่งกับกาลามาพิเศษคุณเลี้ยงสิข้ามาแบบพิเศษแล้วส่งนี่เด็กกันเดียร์เรียกจูบไปเมื่อนี้อาวุธที่ดีจะจะเปลี่ยนไหนที่ลูเดียวหาบ้านเล่าเนี่ยตัวเล่าเนี่ยเด็กเล่ากูชิมอยู่ที่หาเราเป้กูตัวมาเวชวันที่จะจะห้องลูกยาเนาะที่จะขอเปลี่ยนไหนเนี่ยกันเดียร์จูบที่ดีจะจะตีแล้วนับตรงอ่ะตับพระกามินิปฏิปทาตับพระสุรากติงาวะภูมิวารีเรามาส่วนกติงาวะแล้วไหนบ้างพยาธานะอารมณ์ดูยาวไหนเนี่ยเจ็งเอริเจ็งอยู่เลยเว้ยมันมันกันกันดีเลยดีเจ็งในโลกเชิงเงี้ยจามาเว้ยดีเล่าเล่าเนี่ยจะจับเชื่อมาเว้ยดีเล่าเล่าเองจะได้สามเชื่อมาเว้ยทีเล่าเล่าเองรู้ใช่ไหมทีเล่าเล่าเองนับใช่ไหมทีเล่าก็เล่าไม่สวยในวันยาวไม่เอลูกที่ชาจะเจ็งเนี่ยเราเสียในเนี่ยเจ้าเรียริกูยศวิยาปุ่มมันติเอร่างนับตัวยันสว่างยันเยสว่างอาตคุเบะนั่นก็แล้วก็มามาดูนี่เด็ดตบาวารีทัดตบาวารีจำยูเรมากาบูทุชาเร่มาดูนี่เร่ทัดวอรีอาลงโอเลเวมามันกังกันตีเร่จากะนัมบัลลีนัมบังงากะ
ตัตวะริยะอิสสะตยะกั่วปะฉานานิเรอิสสะตยะโกเลยเวอสังกงติเรนานาทิมุฏฐิกะอะโลซอตัตวะริยะอิสสะตยะโกเลยแน่ๆชั่วๆเนี่ยสอบเสียติเรนอกตะคูกะตะบะปกุริยะตัตวะวิริยะตะดิตมะริปัญญาโลซอเรเอ็งเดรีริหาเยมีลานุณีดีลาปิสสุมีลาไม่ปิสสุเตบูลาซอราโกเล มันมันกังกันดีเลยถ้าเอ็งเรียกพระปริยัติญาณนุขอเลยพยายามดีนะถ้าพระราชคุณนุเลยขอเลยเอร่ากะญาณีตะคุพอนอกตะคุก็တော့ตมะทะจินเซนตะคุเจนโลยาละเรซันวิมอกขะตมาธิแล้วตะคะพระตมะปะสานะตมะปะโลสุเรตมะปัตติเอริตมะปัตติสันนิวิมอกขะริตมะธิจินเซนนี่เนี่ยปัตตะธิတော့ เบเตยะก็ฐานิโกญญุษีနိုင်နေเบเตยะก็ဖြူစင်စီနိုင်နေဘယ်လိုဒီဆန်တွေကနောက်ဆုတ်ထုတ်ခွာတယ်ဆိုတော့အခြေအနေတွေအားလုံးကိုမျက်စောပြမှန်မှန်ကန်ကန်သိတယ်တဲ့နံပါတ်၈ကတော့အတိတ်ဘဝဖြစ်ခဲ့ဘူးတဲ့အတိတ်ဘဝပြီးပြီးဝါဝဟောအလွန်ရှိကြတဲ့ကာလတိအောင်သိနိုင်စွမ်းရှိပုပ်ပြီးနိဗ္ဗာန်တို့တတိညာ တို့ဆုံးလို့နံပါတ်၉ကဒိဗ္ဗစက္ခုညာနဲ့တရဝါတွေကိုသိနေတဲ့တရဝါပဲဖြစ်စေမွေးနေတဲ့တရဝါပဲဖြစ်စေအားလုံးတရဝါတွေလောကကြီးထဲမှာတရဝါတွေမွေးလိုက်သိလိုက်ဖြစ်နေတဲ့အနေထားတွေအားလုံးကိုပြည့်ပြည့်စုံသိတယ်တဲ့နံပါတ်၁၀ကစင်စက်မပြတ်စိတ်အစဉ်မှာစီဝင်နေတတ်တဲ့အာသဝတရားတွေဂုံလို့ သမารိအနေနဲ့ကလည်းခိလေသာတွေကလွတ်တယ်ပညာကလည်းခိလေသာတွေကလွတ်တယ်လို့ဆိုတယ်စိတ်တော်ဝိမုတ်တိပညာဝိမုတ်တိဆိုတဲ့ဒီအဆင့်တွေကိုကိုယ်တိုင်ရောက်ရှိပြီးတော့လက်တွေ့ကျင့်သုံးနေထိုင်တယ်လို့ဆိုတာအာသဝခရညာလို့ဆိုတော့အဲ့ဒါမြတ်စွာဘုရားရဲ့တတ္တပလနော်ဉာဏ်စွမ်းအားဆယ်မျိုးလို့ဒီလိုခေါ်တယ်နော်ဗုဒ္ဓစွမ်းအားဉာဏ်ဆယ်ပါလို့ ဒီဆယ်ပါးဟုတ်ပါတယ်အဲ့ဒါကိုဒီမှာဒီပြေကြီးပါဠိတော်မှာဆိုထားတာနော်တပ္ပိတတဗလူပေတာဖះအာလုံးဟာဒီညံစွာညံအင်အားဆယ်မျိုးနဲ့ပြည့်စုံတော်မူကြတယ်တဲ့ဒါရင်လားလို့ဆိုတော့ဝိတာရိစေဟုပါကတာဝိတာရိစညံလို့ဆိုတာကြားဝကြလိမ့်မယ်ဝိတာရိစဆိုတာဝိတာရဒဆိုတဲ့စကားလုံးကလား ตาระดะဆိုတာလူတွေကကြောက်တတ်တယ်ညွန့်တယ်เนาะကြောက်ညွန့်ကြောက်ညွန့်ဖြစ်တယ်မရဲဘူးအဲ့ဒီကြောက်ညွန့်ခြင်းမရှိဘူးတစုံတစ်ခုပြောမယ်ဆိုရင်လူတွေကငါ့မြဘယ်လိုပြန်ပြောမှလဲဆိုရင်သူကပြန်ပြောမှမတန်ကြောက်တယ်ပြန်ပြောမှကြောက်လို့တချို့ကြတော့လဲအာနာနဲ့ဖိတာတချို့ကြတော့လဲဒီပြဟန်နဲ့ဖိတာပြန်မပြောရင်အောင်လုပ်တာအဲ့တော့ကြောက်တတ်တာရှိတယ်မြဲတယ် ကိုပြောတာမှားတော့မှလားလဲကြောက်တယ်ပေါ့အဲ့တော့ဒီမှာကျတော့ဝိသရိစ္ဆာဆိုတော့မြတ်စွာဘုရားကိုပြောတဲ့အရာတစ်ခုနဲ့ပတ်သက်ပြီးကြောက်တာမရှိဘူးရဲတယ်ပြန်ပြင်ဆင်ရမလို့ဘူးကြောက်ရွံ့ချက်မရှိဘူးအဲ့ဒါကိုဝိသရိစ္ဆာညံလေးပါလို့ဒီလိုခေါ်တာနော်အဲ့ဒီဝိသရိစ္ဆာညံလေးပါကဘယ်မှာတွေ့နိုင်တော့လို့ဆိုအင်္ဂုတ္တုစတုတ်ကနိဗ္ဗာန်မှာ ဝိသရိစ္စတုတ်ဆိုတာရှိတယ်ဝိသရိစ္စညံလေးပါနဲ့ပတ်သက်ပြီးတော့မှတ်သားဟုတ်ဝိသရိစ္စတုတ်ဝိသရိစ္စရဲ့အဓိပ္ပာယ်ကကြောက်ရွံ့ခြင်းကင်းစေတဲ့အတိညာလို့ဆိုလိုတယ်နော်ညာကိုပြောတာဝိသရိစ္စဆိုတာညာကိုပြောတာဖရာရဲ့ဒီအချက်တွေနဲ့ပတ်သက်လာလို့ရှိရင်မြတ်စွာဘုရားကြောက်ရွံ့ခြင်းကင်းတယ်အဲ့တော့ဒီလိုလဲမတွေးနိုင်ねဒီအချက်တွေနဲ့မြတ်စွာဘုရားကကြောက်ရွံ့ခြင်းကင်းတယ်
先往别大的出来，里面吧，大来了谁？别说别个，我看表家他那些，阿妈当不着，都哈，蛮干的，但过半年的这样看得有底的，底的说了当满底了，毛乌乖乖别家，哩哩啦啦，哦，这路底了，这是底了。
ลงด้วยลงด้วยดีร่าเลยมหาบุอกงดีกงดีร่าเลยตุ้มยาสีกันเต็นท่าลุดีร่ามหาบุสาเรปาราพับดีร่ามหาบุโกเวียนเนี่ยดีดาวตัมมาตัมบูดาตัมมาสุระอโลเอมามะชิตัมสุระโกเวียนเนี่ยโพระตีนะอโลเอมามะชิโกเวียนเนี่ยเตียอารมณ์ตีท่าเลยเอเรลุตีวาเรลุตัมมาตัมบูดาลุยาสอบยังกะวงคันเจียท่าดาโก กูรอดารีรอมาดีว่าบูรุลาบีรอทับยันไหนไม่ปกุมิชิบูรุทับยันไม่ปกุเตี้ยวมาไม่ชิวเตี้ยวมาสวนลูดาเรเนี่ยมหูนัดเทเลมชิวชะมาเรเลมชิวเป็นกูว่ามากูรอดารอมาดีเดือบูรุลาบีรอเบียวเสียช่องตะคุมาไม่ชิวเอรีเช่นเนี่ยปัตตาบีรอเลยยะสอบยาเยวันเนี่ยลูกทิญญาฮะเยวันเนี่ยเยี่ยมเปียมเปียตาลาพิเศษนอกจากกูก็บารอสิ ยศวิญญาณอาตวะเตียรีตุตันนามะกงพีบีขีนาตวะมาเปียสีเวนดัดเดอากุตุรีตุตันนามะกงตัวนี้ลุเบียวทาร์ขีนาตวะลุวงคำเบียวจาร์ทาร์เอระเนปัตติวิเตียวยกันลาบีลุทับยามะกุรออาตวะรีกงเนลุเบียวเรดารีกุรอสิมาชีนีเดเรสวิลุทับยานัยจาจังนักขุมามชิงูเรถ้าจังวิมยศวิญญา ที่เช่นเนี่ยประเด็นเลยสวรรค์เต็มเลยดูเดียวมันไม่ใช่คู่เกลือสุดเชลเลนเราไม่รู้ไม่ใช่ปอดทำอยู่ในปันเนาะพี่วิสุทธ์กงดีถ้าจะเช็ดดูเดียวเช็ดแต่ที่อยากเช็ดจะรู้ยศวิญญาณเอ็ดีอากุดูเดียร์มันเล่าเนี่ยถ้าเรื่องเล่าลุ่ยสิสามเมื่อผู้ยันเดียพิคุพิเดอันเดียสุระจับเช็ดน้องเช็ดตัวเรา อันตรายสุดอันตรายสุดอาจารย์อาญาสุดปอล่ะจารย์เอาเวียนบีรปอล่ะเนาะจับเช่าเช่นเช่นบ่จับเช่าเวียนอะไรเอาเช่นกูอันตรายลูกขอดตุ๊บปมันตัวนี้เลยจารย์มาเวียนบีรเอาเช่นตัวแล้วยศวิญญาณที่อันนี้สุดเนี่ยมาสวัสดีอริยบุคคลิโกเขาเนี่ยสิ่งเนี่ยสุดสุดเปรียบสมีวิสุญญ์ ไอ้ริบกัวสามเอฟูไอ้ริตุสเวสสุสุเจก้าตุดีบัวมาสามเอฟูไม่ยาวุสะจ้ากูได้ฮะจับเช่นเอาเช่นตัวนี้เป็นลูกมาเดียเช่นเจมยาเราไอ้พวกนี้เดี๋ยวเราสรุปละเนาะนั่นเองค่ะอเมริกาเด็กกันอเมริกาเด็กกันเราได้ที่ลูกฮะพอเราไปกู้ตัวกันเราเรียนเราดีบีอินเตอร์ช็อตเนี่ยจะมาไปตีจ้าจับเช่นไปเว้นลูกมียาเราเดี๋ยวเราหามีอุสุลละเนาะ อันนี้เอพิเศษไหมลูกยศวิญญาณหอดาเรตยารีมันเนี่ยตารีลูกไปไหมอันนี้เอพิเศษป่าวูลูกเชลินเล่าไหนเนี่ยบุกเดียวมันชิวพี่เอาสิงคโปร์ไหมบุกมันชิวเลยที่เช่นมาเลยวิดาริสันยันชิเลยบุกน้าสุดท้ายเช็คกับบาเล่ลูกสุรุษยศวิญญาณหอดาเรที่จริงโอจิที่เป็นกิจบ้านจริงโอจิในส่วนตัวเดิมเช่นไหมสัจจินตะกร้ากันเช่นไหม สัจจินอนาคตใช่ไหมสัจจินยานาใช่ไหมอ๋อที่เดียร์เรื่องจริงหรือที่เส้นยาวเองที่เส้นหรือที่เดียร์กันนี่ทุกสองตัวเลยไหมสรุปแล้วก็ที่จริงที่ได้อมยิ้มเบาอย่างไหมหรือข้อท่าทุกสองตัวไหนไหมหรือเอเดลูข้อท่าเรื่องเดียร์เรื่องนี้ประเดี๋ยวไปจริงจริงจริงแต่เนี่ยมาพิจารณาวูลูทับยังเสียจำไม่ได้ตุลูอันเดอตายได้ยาวไปสุดแล้วเนี่ยจะยังไงที่ ที่หาพิกุพิเศษไม่ยาวดีลูกไม่พิเศษไม่ยาวดีลูกไม่พิเศษเนาะยาวตัวนี้สโลจินพิกุพิเศษลูกเอ็นลูกที่เช่นเนี่ยปัตตาบีโรเลยยาสอบยาหาเยาวมจัตตาเรกุยตาเรสัญญาเนี่ยพิสุนอมูเรเรเจ้าสโลละเอ้อที่วิตาเรสัญญาเลี้ยมอยู่เนี่ยปัตตาบีโรชีรุงะ ในเดียร์ยี่เดือนเสียงเราอีเดียร์ยี่ตัวเรขนาดเรียบเอาสิเพื่อสิโคเรียบเอาเอริพิจารณาสิโคเรียเวลาเรื่องงานเรียบเอาสิโคเรียขนาดเรียบเอาไปแต่ว่าใจมัดท่าบ่อันตรายสักเนียนีพุทธติอาตวะขีอันตรายสักเนียนีพุทธติอาตวะขีที่เลี้ยงกูเอาละอันตรายสุระ อันตรายสิเดลุกโยธาเดลุกุลเล่าเองตะแกงอันนี้ใช่ไหมท่านตะคุกเนาะในอันนี้ที่เจ้าหัวเจียนตะแกงกูตั้งยากะทุกสองปีไหนเนี่ยสุราแกตะแกงกูทุกสองเลยพุทธะ
ที่เช่นที่เช่นที่ตีเดือดลุกเยอะเลยเนี่ยมันดีหูลุกเยอะเสียไม่ใช่หูอ๋อพูดได้จ้ะอาตัวเขยิบเป็นอาตัวเรียกเป็นกงมีดาลุกเยอะเลยเนี่ยมาเลยเป็นอาตัวเป็นมังกรในบาหูลุกทับจ้ะเยอะหน่อยเนี่ยปกติเอามาไม่ใช่หูจ้ะอ๋ออันตรายสัตว์เนี่ยนี่พูดได้ที่อาตัวเขยิบสะดุดตัวเดือดทานเดือดสะดุดตัวเอเดือดทานเดือด เอริเลธานามาเร่วันเดียบุตรังวิตาเร่จ้ะเยี่ยนดอมูเร่ยาสวาบยาโกชิโคบาเร่ลูกพิจารณาคุณลูกท่านอาศัยเนาะเชื่อเสียงเราอีดีในใจอีดีเสียงเราอีดีเยี่ยทานังเงี้ยเราอยากบูระอันตรายสัตว์เนียนในบุตรเดออาตัวเขยิบสะดุดตัวเดือดทานเดือดวันเดียบุตรังวิตาเร่ อันตรายอันเดียพิเศษในเนื้อโลหะทาร์เอชมาโยเนียนีเช่นจันจโกอาทุกเมื่อส่วนตอนนี้เอาเส้นก็ทุกมิวทุกสองในเนื้อสุเรชมาโยบุรุษดีเดี๋ยวเรามาอารมณ์ดีเรื่อยสุเรตามาตามอุระเอชมาโยอาตัวเขยิบอาตัวเดียรีกงบีบีลุสุเรชมาโยสะดุดดูทานิดู อิเลชเลธานารุมาวิดาระนะเจ้ายองเจงเกงเยดินอมุเรพระรามยาสวามีอาวุวันนี้อยู่ที่นี่โนชิโคกรอบาร์เอลูกตาดีวิดาริสัญญาเนี่ยชิโคเนคาถาเนาะไอ้เราดีมาตั้งวิดาตั้งบลูวิดาวิดาริสิหุปากะตาวิดาริสัญญาเนี่ยเนี่ยพิจารณ์ตั้งวิดีปริสานันดีอาตมาฐานะมุกดมาเนี่ยเนี่ยเดทฐานะวงคันเบียวจารามุจาร์เอ ที่ห้านาดันนรันดีดีปริดาตุวิดาเรดาปริดาเสมิวอะไรมาเจ้าอย่างเก็บบีโรเยดินเนสกาวมีจารมุดาจาร์เอยามาสกังปอนดินดีโลกีอับดีวดีโลกามาปดุมาลูเวฟเชฟเชนนาเวฟเชฟเชมหันดานไหนมูมหันดานไหนเนี่ยมหันดาบีโรพยามยันพยามบีโรเลปัตวาอมลูกไหนเดพยามาสกาลุสุเร ปฏิเวรัญญาณดีตนัญญาโนริวพิเศษได้ลูกที่เราสรุปแล้วเนาะเอริลูพยาสูสูสิญญ์บีโรสิโคเรคาถาเรียบเนาะสิโคเรสุเรสกันแล้วเนาะคาถาเรียจารุลาเลยเมตตาพยากรณ์โนริทุกข์ดับมาบีเดวุปอารมณ์ดีเนี่ยสัตตคุมยาวคาถาที่อ่อนปีดาบีน้อยเด็กจารุสัตบีโรมาดานนายุจารุปิบาร์เลยแต่จามุอาดานาริยาตุสุนะ พยากรณ์เดียพยากรณ์ทูอาพิเศษเพื่อนนั้นไม่ยินที่เอาท่าเราดีอดูอยู่ปีเด็กค่ะอันนี้เกี่ยมุสีเส้นท่าเลยพยากรณ์เอาอยู่ปีเดียวอันนี้เกี่ยมสองยันเด็ดตัวดันจะคุ้มเชิดตัวจ้าพยากรณ์เอาอยู่ปีบีโบราณอดีตบ่าวนะบ่ามีอาเจียนพิเศษอันนี้คดีเบี้ยคดีเกี่ยงยิ่งลุนี่มีลุลุยอาสันได้เดี๋ยวนั้นมาเจียนจูโกอาทุกเด็กค่ะมาเป่าอย่างอมยันในเนื้อสุนัขมาตาจับบี ที่จะจูงกอาทุกในญาบาสิงห์นี้แก่มิดาปุยตันดวามยาสวาเฮียงกว่าฉันน่าจะว่าสิตันดวามยาสวาเฮียงกว่า ฉันน่าจะว่าสิมิดาเยจันต้องกับฉันยินจันจะว่าสิมิดาเยจันต้องกับฉันยินจันจะว่าสิแต่สิจัมมา สิฉันนาโลยาสันดาเจวาเลโลยาสันดาเจวาเลเตสิจัมมาเตสิจัมมาสิฉันนาสิฉันนาโลยาสันดาเจวาเลโลยาสันดาเจวาเลโอลันดาทุกขปิงสามิดาปุณณิยุติงมามโนตระดีตวิตัมปวายันตุทุกขังกา
เมตตาบุญในดุจดิงมาสุปองปุอัปมิตาดาหูยามิวปาเวงเวลาเมเนยามิเชยุปองสงยาเจียงตาเวดันจุเมอุดงลงสงยาจวัตตะวารุอิมโนตระดิมิมิอาภิวสินอิจิลินดิเยสินปิเตนสิงห์นุดิหูดอเยอัญญีอัตเวนัยตุกะเบงกาสินทาวระอิมยะจินตาตายาปวนลันฉันตาทุกขะดิหูดอกุโมตระจาวานุติ พลันดาวันตาชวนิวมงดูเลจินุเวจงผู้ปัญญาของนิพพิเวตุกันนะกาลีออลีเดยอเสตินเปญปิติริหุโดยะนันโนติปวายันตุกองสะมะติใจไหลอยู่นี้จะมาสิกงตะดี